శ్రీ ప్రసన్న సోమేశ్వర స్వామి వారి దేవాలయం బైరకూరు కర్ణాటక రాష్ట్రంలో కోలార్ జిల్లాలో ముళబాగిలు నగరానికి 12 కిలోమీటర్ల దూరంలో బైరకూరు గ్రామం ఉంది. సమీపంలో చెరువు కింద ఈ సోమేశ్వర స్వామి దేవాలయం సర్వాంగ సుందరముగా పూర్వాభిముఖముగా ఉంది. ఈ ఆలయం పూర్వం శిథిలమై ఉండగా ఒక ఆవు పుట్టలో పాలిస్తుండగా పశువుల కాపరి చూచి పుట్టను త్రవ్వగా శివలింగము లభించిందని ప్రతీతి. చోళరాజుల పాలనలో నిర్మించబడి శిథిలమైన ఈ ఆలయం తరువాత కాలంలో పునర్నిర్మాణించబడినదని తెలుస్తున్నది. తరువాత కాలంలో శిథిలమై ఉండగా తిరిగి విజయనగరాధీశుల పాలనలో నిర్మించబడిందని చెబుతారు. ఈ ఆలయం 120 అడుగుల పొడవు, 120 వెడల్పు కలిగిన ప్రాకారము లోపల పూర్వాభిముఖముగా ఉంది. ఈ ప్రాకారమునకు 55 అడుగుల ఎత్తైన గాలి గోపురం నిర్మించబడినది. ఈ ప్రాకారం లోపల 41 అడుగుల ఎత్తైన పంచలోహ ఏకకలశ గర్భగోపురంలో శ్రీ సోమేశ్వర స్వామి వారు ఐశ్వర్యపీఠముపై లింగాకారమున కొలువై భక్తుల పూజలందుకుని కోరికలు తీరుస్తున్నారు. పక్కనే పార్వతీదేవి మందిరం ఉంది. దక్షిణాన వినాయక స్వామి ఉన్నారు. ఆలయం ఆధునికీకరణలో భాగంగా శిలాశాసనాలు మూతబడినాయి. కళ్యాణ మండపం ఉంది. ఎదురుగా ఏకశిలా రాతి దీపస్తంభము, పతాక ధ్వజము, బలిపీఠములున్నాయి. రాతి చక్రాల తేరు ఉంది. నవగ్రహాలయం ఉంది. క్షేత్రపాలకుడు కాలభైరవేశ్వరాలయం ఉంది. దక్షిణంలో ఓం శక్తి అమ్మవారి గుడి ఉంది. ఈశాన్యంలో స్నానఘట్టం ఉంది. ఆలయానికి ఉత్తర దక్షిణాల నాగదేవతలున్నారు. తూర్పున శని మహాత్మ దేవాలయం ఉంది. ఇంకా తూర్పున ఉన్న కోనేరు పూడిపోయినది. ఆలయానికి భూమాన్యం ఉంది. అక్కడున్న శివలింగం మఠం వాళ్ళు తీసుకుపోగా తిరిగి స్థాపించబడినది. ఈ ఆలయం వద్ద పూర్వం ఎద్దుల సంత, మనుషుల సంత జరిగేవి. ఆలయానికి ఉత్సవ ఊరేగింపుల నిమిత్తం పంచలోహమూర్తులు ఉన్నాయి. ఆలయంలో నిత్య పూజలు, వార పూజలు, మాస పూజలు, పండుగ పర్వములందు పూజలు, మహాశివరాత్రికి 5 రోజుల ఉత్సవాలుంటాయి. కార్తీక సోమవారాల్లో లక్ష దీపాల యజ్ఞం జరుగుతుంది. సోమవారం అభిషేకాలు, రుద్రాభిషేకాలు ఉంటాయి. అమ్మవారికి మంగళవార అభిషేకాలుంటాయి. ప్రత్యేక శుక్రవార పూజలుంటాయి. పూర్వం ఈ ఆలయంలో స్వామివారు సుమారు 12 గ్రామాలు ఊరేగేవారని ప్రతీతి. శ్రీ చంద్ర దీక్షిత్, శ్రీ మంజు దీక్షితులు అర్చకులుగా పూజాభిషేకములుంటాయి. 347 దేవాలయాలతో కూడిన నేను పరిశోధించి రాసిన ముళబాగుల దేవాలయాల పుస్తకం నుండి ఈ విషయం సేకరించబడినది. ఈ వీడియోను సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోలను చూసేందుకు అవకాశం పొందండి.